క్లాస్ స్టార్ట్ అయిందని మెసేజ్ పెడదాం మాతాజీ. పెట్టారా? పెట్టాను మాతాజీ. ఓకే, హరే కృష్ణ. థ్యాంక్స్. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. 20వ శ్లోకం వరకు మొన్న చూసాము మాతాజీ. 40 శ్లోకాస్ కంప్లీట్ అయింది మాతాజీ. 40 ఎలా అని మాతాజీ మీరు 20 చెప్పారు ప్రభుజీ లాస్ట్ వీక్. మాతాజీ ప్రభుజీ 20 చెప్పారు మాతాజీ. ఓకే సరే, 41 నుంచి చెప్పారు మాతాజీ. ఓకే, థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సో పరంతప అంటే పాపాలను శత్రువులను తప్పింపజేసేవాడా, భయపెట్టేవాడా అని అర్థం. సో పరంతప అంటూ అర్జునుణ్ణి సంబోధిస్తూ బ్రాహ్మణ క్షత్రియ విషాం అంటే బ్రాహ్మణులు క్షత్రియులు, విషాం వైశ్యులు, శూద్రాణం చ శూద్రులు కూడా పరంతప కర్మాణి ప్రవిభక్తాని అంటే కర్మలను బట్టి విభజింపబడ్డారు. ఈ రకమైనటువంటి వివిధ గ్రూప్స్గా అని చెప్పి వివిధ వర్గాలుగా విభజింపబడ్డారు. వీళ్ళంతా వాళ్ళ కర్మలను బట్టి అంటే వాళ్ళు చేసే పనులను బట్టి, స్వభావ ప్రభవైర్గుణై అలాగే వాళ్ళ స్వభావం వాళ్ళ గుణాలను బట్టి. సో ఈ 2 కారణాలను బట్టి ఈ వీళ్ళని ఇలా విభజించారు. ఏ 2 కారణాలంటే వాళ్ళు చేసే పనులను బట్టి వాళ్ళ యొక్క గుణం స్వభావం, వాళ్ళ స్వభావం. సాత్వికులైతే బ్రాహ్మణులని, రాజసికులైతే క్షత్రియులని, ఈ రకంగా వాళ్ళను ఈ 4 విభాగాలుగా విభజింపబడ్డారు. శమోదమస్తపశౌచం క్షాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానమాస్తిక్యం బ్రహ్మకర్మ స్వభావజం. సో శాంతి, దమం అంటే ఏమిటంటే ఇంద్రియ నిగ్రహం. శమ అంటే శాంతి, అంటే మనస్సును నిగ్రహించుకుంటే వచ్చేటటువంటి శాంతి అని అర్థం. సో మనోనిగ్రహణ ద్వారా వచ్చిన శాంతి. దమ ఇంద్రియాలను నిగ్రహించుకోవటం. తపం అంటే తపస్సు, శౌచము, శుచిత్వం అంటే చాలాసార్లు చెప్పుకున్నాం. ఓన్లీ ఎక్స్టర్నల్ క్లెన్లీనెస్ కాదు, ఇంటర్నల్గా మానసికంగా చెడు భావాలు లేకుండా చిత్తశుద్ధి, మనస్సును క్లీన్గా ఉంచుకోవటం, ఆలోచనలు మైండ్ క్లీన్గా ఉంచుకోవడం. శౌచం అంటే అది క్లెన్లీనెస్కి అర్థం. శాంతి అంటే సహనం అంటే పేషెన్స్. ఆర్జవం నిజాయితీ. ఏవచ ఇవన్నీ కూడా జ్ఞానం విజ్ఞానం ఆస్తిక్యం, జ్ఞానంతోనూ మరి వాటి గురించి విషయం నాలెడ్జి, ఆ తర్వాత విజ్ఞానం ప్రాక్టికల్ నాలెడ్జ్తో సహా నీకు ఆస్తిక్యం అంటే ధర్మతత్పరత. బ్రహ్మకర్మ బ్రాహ్మణుని యొక్క ధర్మం ఏమిటి, స్వభావజం అంటే స్వీయ ప్రకృతితో కలిగినది అంటున్నారు. అంటే నిజాయితీ, ఇప్పుడు శాంతి, ఇంద్రియ నిగ్రహం, తపస్సు, పవిత్రత, సహనం, నిజాయితీ, జ్ఞానం, విజ్ఞానం, ధార్మిక చింతన అంటే ధర్మబద్ధమైనటువంటి ఆలోచనలు, ఇవన్నీ కూడా సహజ లక్షణాలు. బ్రాహ్మణులు వీళ్ళ యొక్క సహజమైనటువంటి లక్షణాలు. ఈ రకంగా వాళ్ళు పనులు చేస్తారు. బ్రాహ్మణులు అనబడే వాళ్లకు ఇటువంటి గుణాలు ఉంటాయి అని అర్థం అన్నమాట.
ఏంటి, శాంతంగా ఉంటారు, ఇంద్రియ నిగ్రహంతో ఉంటారు. తపస్సు అంటే ఏకాగ్రత. తపస్సు అంటే కళ్ళు మూసుకుని కూర్చుని ఇదివరకు రోజుల్లో చేసేవారు. ఈ రోజుల్లో అలా ఎవరు కనపడడం లేదు. ఇదివరకు రోజుల్లో సరే నిజంగా అలాంటి తపస్సే చేసేవారు. బట్ రైట్ నౌ ప్రస్తుతం ఈ యుగంలో, కలియుగంలో మనం తపస్సు అంటే ఏకాగ్రత. అది ఏ పని చేసినా ఆ ఏకాగ్రత అనేది ఉండటం. పవిత్రత అంటే మనస్సా వాచా కర్మ అంటే త్రికరణ శుద్ధిగా ఒక పని చేస్తే అది తపస్సు కింద లెక్క. అంటే త్రికరణ శుద్ధి అంటే 3 రకాల శుద్ధులు ఉండాలి. ఏది? మనస్సు, మరి శారీరకము, భావము, అన్నీ కూడా 3 కూడా శుద్ధిగా ఉండాలి అని చెప్తున్నారు. అలాంటిది తపస్సు. మరి పవిత్రత అంటే థాట్, వర్డ్ అండ్ డీడ్. త్రికరణ శుద్ధి అంటే థాట్, వర్డ్, డీడ్ 3 కూడా శుద్ధత్వంతో ఉండాలి. అంటే థాట్ అంటే భావము, మాట, క్రియ, మనం చేసే యాక్షన్ 3 కూడా సరి అయినవిగా ఉండాలి. త్రికరణ శుద్ధి అంటే మంచి పనులు చేస్తున్నా మనసులో చెడు ఆలోచనలు ఉంటే అది త్రికరణ శుద్ధి అవ్వదు. కాబట్టి మనసులో కూడా చెడు ఆలోచన ఉండకూడదు. పైకి మంచి పనులు చేస్తున్నాంలే అని లోపల వాళ్ళు ఇలాంటి వాళ్ళు, వీళ్ళు ఇలాంటి వాళ్ళు, మనం ఎందుకు చేయాలి, మనమే చేయాలి, ఇవన్నీ ఆలోచించినప్పుడు మనం మంచి పని చేసినా ఉపయోగం లేదు. కాబట్టి మనసులో కూడా ఆ భావాలు ఉండకూడదు అని మనం అర్థం చేసుకోవాలి. పవిత్రత, సహనము, నిజాయితీ, జ్ఞానము, విజ్ఞానము, ధార్మిక చింతన అంటే కరెక్ట్ అయిన ఆలోచన, ధర్మబద్ధమైన ఆలోచన, అన్యాయము, అధర్మమైన ఆలోచన లేకుండా ఉండటం, ఇవన్నీ బ్రాహ్మణులకు సహజ లక్షణాలు. అంటే ఇలాంటి న్యాచురల్ క్వాలిటీస్ ఉన్న వాళ్ళు బ్రాహ్మణులు. వాళ్ళు ఈ రకమైన మెంటాలిటీతో పనులు చేస్తారు అని చెప్పి బ్రాహ్మణుల గురించి వర్ణిస్తున్నారు. అంటే సాత్వికత గురించి వర్ణిస్తున్నారు. నెక్స్ట్, శౌర్యం తేజో ధృతిర్థాక్ష్యం యుద్ధే చాప్యపలాయనం దానమీశ్వర భావశ్చ క్షాత్రం కర్మ స్వభావజం. సో శౌర్యము, శక్తి, దృఢ నిశ్చయము, మరి దక్షత, యుద్ధంలో ధైర్యం, ఔదార్యం, ఔదార్యం అంటే జాలి, అవతలి వాళ్ళ మీద కరుణ, నాయకత్వం, ఇవన్నీ కూడా క్షత్రియులకి సహజమైన కర్మ స్వభావాలు. వాళ్ళు చేసే యాక్షన్కి వాళ్ళందరికీ కూడా ఇది సహజం అని చెప్తున్నారు. కృషి, గోరక్ష, వాణిజ్యం, వైశ్యకర్మ స్వభావజం, పరిచర్యాత్మకం కర్మ శూద్రస్యాపి స్వభావజం. సో వ్యవసాయము, గోరక్షణ, వాణిజ్యాలు, కృషి అంటే వ్యవసాయం, గోరక్ష అంటే గోవులను రక్షించటం, వాణిజ్యం వ్యాపారం, వైశ్యకర్మ అంటే వైశ్యుల యొక్క ధర్మము, స్వభావము, వాళ్ళకి ఇలాంటిది న్యాచురల్గా ఈ ఇంట్రెస్ట్స్ వాళ్ళలో ఉంటాయి, వాళ్ళ స్వభావం. పరిచర్యాత్మకం కర్మ అంటే సేవారూపకమైనటువంటి పనులు శూద్రస్యాపి స్వభావజం, శూద్రులకు స్వభావము. వాళ్ళకి స్వభావ సిద్ధంగా అవతలి వాళ్ళకి సేవలు చేయాలి అనేటటువంటి నేచర్ ఉంటుందన్నమాట, స్వభావం. సో వాళ్ళు శూద్రుల కింద కేటాయించబడ్డారు. సో వ్యవసాయము, గోరక్షణ, వాణిజ్యం ఇవన్నీ వైశ్యులకి సహజ స్వభావం అయితే, సహజమైనటువంటి పనులైతే, పని చేయటం, ఇతరులకు సేవ చేయటం శూద్రులకు సహజ స్వభావమైన పనులు అని చెప్తున్నారు. హరే కృష్ణ వనజాక్షి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మీరు కొత్తగా జాయిన్ అయ్యారా? లేదు మాతాజీ, అప్పుడప్పుడు వస్తానే ఉంటాను. పిల్లల వల్ల కుదరక ఒక్కోసారి క్లాస్ అటెండ్ అవ్వను మాతాజీ. స్టాప్. సరే వస్తున్నా. సరే, మీరు ఎవరైనా మీ ఫ్రెండ్స్ వాళ్ళు, క్లాస్మేట్స్ ఎవరైనా ఉంటే చెప్పండి మాతాజీ. మరి మనకి అంటే రాను అటెండెన్స్ తగ్గిపోతూ ఉంది, అందుకని వీఆర్ జస్ట్ వండరింగ్ ఈజ్ ఇట్. మరి ఇది అంటే రైట్ నౌ ఇంకా 2 వచ్చారు, తర్వాత మళ్ళీ లీవ్ అయిపోయినట్టున్నారు. సో అవును మాతాజీ, చూసాను ఫస్ట్ లో 3 ఉన్నారు, అందుకని 5 ఉన్నారు మొత్తం. 5 ఇప్పుడు ఓన్లీ మీరు ఒక్కరే మిగిలారు. సో వీఆర్ జస్ట్ వండరింగ్, మరి మనము క్లాస్ అంటే 1 hour అన్ని చెప్పాలి కదా క్లియర్గాను, ఎందుకని ఎవరు రావడం లేదు మరి అర్థం కావడం లేదు. సో బికాజ్ వీఆర్ స్పెండింగ్ దట్ టైం. ఇంకా కనీసం ఒక 3-4 ఉంటే బాగుండంటే అది కూడా స్ట్రెంగ్త్ కనిపించడం లేదు. దట్ ఈస్ వై వీఆర్ జస్ట్ వండరింగ్ అనమాట. సరే, ఎనీవే ట్రై చేస్తాను ఏమన్నా ఉంటే. అట్లా. ఓకే
వెరీ గుడ్, థ్యాంక్స్ మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. స్వే స్వే కర్మణ్యభిరత సంసిద్ధిం లభతే నరః స్వకర్మ నిరత సిద్ధిం యథా విందతి తచ్ఛృణు. సో మనిషి తన గుణానికి సంబంధించిన కర్మను చేయటం ద్వారా పూర్ణత్వాన్ని పొందగలడు. ఇంకా దీన్ని ఏ విధంగా చేయొచ్చో నా నుంచి విను అని చెప్తున్నారు. సో 3 రకాలుగా మనుషుల్ని మరి విభజించాము, 4 రకాలుగా. సో ఎవరి గుణానికి తగ్గట్టు వాళ్ళు పనులు చేస్తారు. ఏ రకంగా ఈ పనులు చేస్తారో ఇప్పుడు చూద్దాము అని చెప్తున్నారు. యత ప్రవృత్తిర్భూతానాం ఏన సర్వమిదం తతం స్వకర్మణా తమభ్యర్చ్య సిద్ధిం విందతి మానవః. సర్వజీవులకు కారణమైన వాడు మరియు సర్వత్రా వ్యాపించున్నవాడు అయిన భగవంతుని అర్చిస్తూ విద్యుక్త కర్మను అనుసరించడం ద్వారా మనుష్యుడు పూర్ణత్వాన్ని పొందగలడు. సో పూర్ణత్వాన్ని పొందాలంటే అన్ని జీవులకు కారణము మరియు అంతటా వ్యాపించి ఉన్న భగవంతుణ్ణి అర్చించి తన యొక్క కర్మను, విద్యుక్త కర్మ అంటే ఏమిటంటే మన డ్యూటీ, బాధ్యత అని అర్థం. సో ఎవరైతే ఈ రకంగా చేస్తారో అలాంటి మనిషి అంటే భగవంతుణ్ణి గౌరవిస్తూ భగవంతుడి మీద భక్తితో ఉంటూ తన బాధ్యతను ఎవరైతే నిర్వర్తిస్తాడో వాడు పూర్ణత్వాన్ని అటువంటి మనిషి పూర్ణత్వాన్ని పొందగలడు. సో వెరీ సింపుల్. ఎంత సింపుల్గా ఉందో ఈ 2 words, భగవంతుడి మీద భక్తి, మన డ్యూటీ మనం చేయటం. కానీ అక్కడ సీక్రెట్ ఏమిటి, రహస్యం అంటే అది మనస్ఫూర్తిగా ఉండాలి. భక్తి అనేది కానీ మన బాధ్యత నిర్వర్తించడం కూడా మనస్ఫూర్తిగా ఉండాలి. ఇష్టం లేకుండా చేయడం, మనసు పెట్టి లేకుండా చేయడం, ఏదో శ్రద్ధ లేకుండా చేయడం కాదు. అది ఇందులో రహస్యం ఏమిటంటే ఉన్నవి 2 పాయింట్స్. ఒకటి భగవంతుడి మీద భక్తి, 2 మన డ్యూటీ మనం చేయడం. అవి ఎలా చేస్తాము, ఎంత సిన్సియర్గా చేస్తాము అన్నది అక్కడ కీ అన్నమాట. అది సరిగ్గా ఉంటే ఆ శ్రద్ధ, అప్పుడు అది పూర్ణత్వాన్ని పొందవచ్చు. సో ఇందులో ఏం చెప్పారు అంటే, హరే కృష్ణ, ఎవరైనా చదవాలనుకుంటే హ్యాండ్ రేస్ చేయండి దయచేసి. చదివే వాళ్ళు ఎవరైనా ఉంటే ఇది ఒకసారి చదువుదాము. 2 ఇంపార్టెంట్ పాయింట్స్ ఉన్నాయి ఈ శ్లోకంలో, అందుకని మనం ఇక్కడ ఈ భాషను చదవచ్చు. హరే కృష్ణ మాతాజీ, మీరు చదువుతారా? వనజాక్షి మాతాజీ. చదువుతాను మాతాజీ. కొంచెం డిస్టర్బెన్స్ వస్తుంది, పర్లేదా మాతాజీ? పర్వాలేదు మాతాజీ. ఒకసారి పెట్టరా మాతాజీ? ఇది మనం చదవాల్సింది కనిపిస్తుంది కదా మాతాజీ, పంచదశాధ్యాయం. ఓకే మాతాజీ. భాష్యం. పంచదశాధ్యాయము తెలుపబడినట్లు జీవులందరూ దేవుడైన శ్రీకృష్ణుడు అంశలై ఉన్నారు. ఈ విధముగా అతడే జీవులందరికీ ఆది అయి ఉన్నాడు. అను వేదాంత సూత్రమునందును ఈ విషయము నిర్ధారితమైనది. కనుకనే ప్రతి జీవి యొక్క జీవితము శ్రీకృష్ణునిచే ఆది అయి ఉన్నాడు. అంతేగాక శ్రీకృష్ణ భగవానుడు తన అంతర్బాహ్య శక్తుల ద్వారా సర్వత్రా వ్యాపించబడి ఉన్నవి. సమస్త అధ్యాయమున తెలుపబడినది. హరే కృష్ణ మాత. 7వ అధ్యాయమున తెలుపబడినది. కనుక ప్రతి ఒక్కరూ 2 శక్తులు కూడిన ఆ దేవదేవుని అర్పించవలసి ఉన్నది. ఈ విషయమున భగవంతుడు శ్రీకృష్ణుడు అతని అంతరంగ శక్తిని గూడి అర్చించుతురు. అట్టి అంతరంగ శక్తి యొక్క వికృత ప్రతిబింబములై బాహ్య శక్తి పూర్వరంగము వలె ఉన్నను. దేవదేవుడైన శ్రీకృష్ణుడు మాత్రము తన
ప్రధాన అంశమైన పరమాత్మ రూపము ప్రతి చోటను నిలిచి ఉండెను. అనగా శ్రీకృష్ణుడు సర్వదేవతలకు, మనుషులకు, జంతువులకు హృదయస్థ పరమాత్మైన ఉన్నాడు. ఈ విధముగా దేవదేవునికి ఆశయనందున అతనికి సేవ నడుచుటకు తన ధర్మమని ప్రతి ఒక్కరు తెలుసుకోవాల్సి ఉన్నది. అనగా ప్రతి ఒక్కరు సంపూర్ణ కృష్ణ భక్తి భావనలో శ్రీకృష్ణ భగవాని భక్తిపూర్వక సేవ యందు నియక్తులు కావాలని ఈ శ్లోకమును ఉపదేశించబడుచున్నది. ఇంద్రియాది శక్తులైన హృషికేశునిచే తాము ఒకనొక విద్యుత్ కర్మ నందు నిలిచి ఉన్నాడని ప్రతి ఒక్కరూ భావింపవలనే. పిదప తాము నియక్తులై ఉన్న కర్మ ద్వారా లభించిన ఫలములతో దేవదేవుడిని అర్పించవలెను. మనుజుడు ఈ రీతిగా పూర్ణ కృష్ణ భక్తి భావనల యందు సర్వదా ఆలోచించినచో కృష్ణుని కరుణచే స్వరముగా అవగాతము చేసుకొనగలడు. జీవితమునకు పూర్ణతత్వం ఇదే. తేషా మహుమాం సముద్ద భగవద్గీత 12.7 అని శ్రీకృష్ణుడు పలికి ఉన్నాడు. అనగా అట్టి భక్తుని ఉద్ధరించు బాధ్యతను అతడే స్వయంగా స్వీకరించినకు ఆది జీవిత మందలి అత్యున్నత పూర్ణత్వమును కాగలదు. అనగా మనుజుడెట్టి సర్వధర్మమునందు నియుక్తుడైనను దేవదేవుడైన శ్రీకృష్ణుడు సేవించినచో అత్యున్నత పూర్ణత్వమును పొందగలరు. వెరీ గుడ్, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఏమన్నా ఉంటే మన్నించండి మాతాజీ. వెరీ గుడ్ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో అది ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే రెండో విషయాలు. భగవంతుడు సర్వవ్యాపకుడు, మరి సర్వానికి మూలం, అంతటికీ ఆరిజిన్. ఆయన లేనిదే సృష్టి లేదు. అది చాలా చిన్న విషయం, మనందరికీ తెలుసు అనుకుంటాం. బట్ డీప్గా ఆలోచిస్తే ఏదైనా సరే ఈ సృష్టికి ఆది అంతము సమస్తము భగవంతుడే. హీఈస్ ద లార్డ్, హీఈస్ ద క్రియేటర్ అనుకుని ఆ తర్వాత అదే కాదు, క్రియేట్ చేసిన తర్వాత మరి సర్వత్రా వ్యాపించి ఉన్నాడు. కదిలే వాటిలో, కదలని వాటిలో, చెట్టుల్లో, పుట్టల్లో, పర్వతాల్లో, మనుషుల్లో, పురుగుల్లో, లేనిదంటూ ఆఖరికి శూన్యంలో కూడా భగవంతుడు ఉన్నాడు. ఇదే మరి ప్రహ్లాద మహారాజు నిరూపించాడు. వాళ్ళ తండ్రి గారు ఏది నీ విష్ణువు అన్ని చోట్ల ఉన్నాడు అంటున్నావు, ఈ స్తంభం ఉంది, ఈ స్తంభంలో ఉన్నాడా అంటే మరి ఆ స్తంభాన్ని పగలగొట్టగానే అందులో నుంచి వచ్చిన ఉదంతం మనందరికీ కూడా తెలుసు. అంటే అది చిన్న ఎగ్జాంపుల్ అనమాట. సర్వత్రా ఆయన సృష్టి అంతా ఆయనలోనే ఉన్నది. ఎవ్రీథింగ్ ఈజ్ విత్ ఇన్ హిమ్ అండ్ హీ ఈజ్ విత్ ఇన్ ఎవ్రీథింగ్. అంతా ఆయనలో ఉన్నది, ఆయన ప్రతి దానిలోనూ ఉన్నారు. సో అంతా కూడా భగవంతుల్లోనే ఉన్నది. మరి విశ్వరూపం చూపించినప్పుడు అర్జునుడికి మొత్తం అంతా కనిపించింది కదా, ఈ విశ్వం అంతా ఆయనలో. అలాగే ఈ విశ్వంలో ఉన్న ప్రతి దానిలో మళ్ళీ ఆయన అణువు కంటే చిన్నది అని మనం భగవద్గీతలో చూస్తాం. అణువు కంటే చిన్నది ఎందుకు అంటే అణువులో కూడా ఆయన ఉన్నారు కాబట్టి. అన్నిటికంటే సూక్ష్మమైనది అణువు, యాటమ్. ఆ యాటంలో కూడా భగవంతుడు ఉన్నారు కాబట్టి అంతా ఆయనలో ఉంది, అన్నిట్లోనూ ఆయన ఉన్నారు. అటువంటి భగవంతుణ్ణి మనం అలా అర్థం చేసుకుని ఆయన పట్ల విశ్వాసం, భక్తి డెవలప్ చేసుకుని మన డ్యూటీని మనం కరెక్ట్ అయిన మార్గంలో మనసా వాచా కర్మణ అంటారు. థాట్, వర్డ్ అండ్ డీడ్, మనస్సు, మాట, యాక్షన్ అన్నీ కూడా కరెక్ట్ అయిన పద్ధతిలో ఉంచుకుని మన డ్యూటీ మనం నిర్వర్తిస్తే భగవంతుడి మీద భక్తితో వాళ్ళు పూర్ణత్వాన్ని పొందుతారు అని చెప్తున్నారు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావనియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. సో అంటే పరధర్మాన్ని స్వీకరించి దానిని సమగ్రంగా ఓనరించటం కంటే, అంటే వేరే వాళ్ళ డ్యూటీస్ మనం చేద్దామని బయలుదేరి అవేవో చేయటం కంటే అసమగ్రంగా, ఇన్కంప్లీట్గా అయినా మన డ్యూటీ మనం చేయటం
ట్రై చేస్తే నిజంగా, అంటే ఇన్కంప్లీట్గా చేయమన్నారని సగం చేసి వదిలేయటం కాదు, కావాలని మనం సంపూర్ణ ప్రయత్నంతో అది చెయ్యాలని ప్రయత్నించి ఒకవేళ కంప్లీట్గా చెయ్యలేకపోయినా నిజంగా ఏ కారణం చేతైనా సరి అయిన కారణంతో అదే బెటరు అని చెప్పి చెప్తున్నారు. వేరే వాళ్ళ ధర్మాలను స్వీకరించి దానిని కంప్లీట్గా చేయటం కంటే మన డ్యూటీ మనం చేయటము అది కరెక్ట్. కాబట్టి ఎందుకు అంటే మన గుణాలను అనుసరించి మనకు కర్మలు ఇచ్చారు కాబట్టి మన గుణాలను అనుసరించి చేస్తే మనం పనులు ఎప్పుడు కూడా మనం పాప ఫలితాలతో ప్రభావితాలు కావు అని చెప్పి చెప్తున్నారు. మనకున్న గుణాలను బట్టి మనం పని చేయాలి. ఉదాహరణకు మనకేదో వీళ్ళ జాబ్ బాగుంది, అదేదో చేస్తే బాగుంటుందేమో అని చెప్పేసి మనం చేయవలసిన పనిని వదిలేసి వేరే రకమైనటువంటి స్వభావాలు అలవర్చుకుని ఆ పనులు చేయటం కంటే మనకు స్వధర్మమైన మన పనిని, మన గుణాన్ని అనుసరించి మనకు వచ్చిన మన పనిని మనం నిర్వర్తించటం బెటరు అని చెప్పి చెప్తున్నారు. ఇది బహుశా చదివితే మనకి క్లియర్గా అర్థం అవ్వచ్చు. ఎవరైనా చదివే వాళ్ళు ఉంటే ఇది ఒక్కసారి చదువుతారా? నవీన్ ప్రభుజీ, హరే కృష్ణ, మీరేమైనా చదువుతారా? హరే కృష్ణ నవీన్ ప్రభుజీ. హరే కృష్ణ దీపు గారు, మీరేమైనా చదువుతారా? ఈ భాష్యం ఉన్నది. ఆర్ కృష్ణకుమారి గారు, హరే కృష్ణ, మీరేమైనా చదవగలరా? ఓకే, ఇంకెవరున్నారు? హరే కృష్ణ మాతాజీ. హరే కృష్ణ, చెప్పండి దీపు గారు, మీరు చదువుతారా? మాతాజీ ఎక్కడి శ్లోకం 47 దగ్గర నుంచి చదవాలన్నారు కిందండి. భాష్యం చదువుతారా ఇక్కడ? భాష్యం. సో శ్లోకంలో ఏం చెప్పారంటే, శ్లోకం వేరే వాళ్ళ మన గుణకర్మలను బట్టి మనకు డ్యూటీస్ ఉంటాయి. ఆ రకంగా నలుగురిని విభజించారు, బ్రాహ్మణులని, క్షత్రియులని, ఈ కేటగిరీస్. సో ఒక్కొక్కళ్ళ స్వభావాన్ని బట్టి మన పనులు మనం చేస్తాం, అంతే కదా. సో వేరే వాళ్ళ పనులు చేయటం కంటే కంప్లీట్గా మన పనులు మనం కష్టపడి పూర్తి చేయలేకపోయినా కూడా మన పనులు మనం చేసుకోవటం బెటరు అని చెప్పి, వేరే వాళ్ళకు ఉద్దేశించిన కర్మలు చేయటం కంటే మన పనులు మనం చేస్తే మన పాప ఫలితాల వల్ల ప్రభావితం కాదు ఆ పని అని చెప్తున్నారు. దానికి ఇక్కడ ఎక్స్ప్లెనేషన్ చదువుదాం, కరెక్ట్గా ఏంటి అనేది అర్థమవుతుంది మనకు. స్వధర్మాచరణమే అన్నారు కదా భాష్యంలో, అది చదువుతారు అక్కడి నుంచి. స్వధర్మాచరణమే భగవద్గీత యందు ఉపదేశించబడినది. గడిచిన శ్లోకములందు వివరింపబడినట్లు బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రుల ధర్మములు వారి వారి గుణములను అనుసరించి నిర్దేశించబడినవి. ఒకరు వేరొకరు ధర్మమును అనుకరించరాదు. శూద్ర కర్మముల యందు అనరుక్తుడైన వాడు బ్రాహ్మణ వంశమును జన్మించినను తనను తాను బ్రాహ్మణునిగా కృత్రిమముగా ప్రకటించుకునరాదు. ఈ విధముగా ప్రతి ఒక్కరూ తమ గుణములను అనుసరించే కర్మనోనరించవలెను. దైవుడైన శ్రీకృష్ణుని సేవార్థము అయినచో ఎట్టి కర్మము హేయమైనది కాబోదు. బ్రాహ్మణుని స్వధర్మము నిక్కముగా సత్వగుణ ప్రధానమై యుండును కనుక స్వభావరీత్య సత్యం గుణమునందు లేనివాడు క్షమించాలి మాతాజీ, హరే కృష్ణ. స్వభావరీత్యా సత్యగుణమునందు లేనివాడు బ్రాహ్మణుని స్వధర్మము నెన్నడను అనుకరించరాదు. శత్రుయుడైన వాడు కొన్ని మార్లు శత్రు సంహారము కొరకు ఉగ్రడగటు రాజనీతి ఉగ్రుడుగాగుట రాజనీతి కొరకై అసత్యములాడుట వంటి హేయ కార్యములను
ఆ, వన వనరింప వనరింపవలసి వలస్ వచ్చును. వలసి వచ్చును. రాజకార్యములో ఎటువంటి హింస మరియు ఆ కుటీలత్వములను కూడినను క్షత్రియుడైన వాడు తన స్వార్థములను విడిచి బ్రాహ్మణ ధర్మములను నిర్వహించుటకు ప్రయత్నించరాదు. ఇక్కడ ఒక్క నిమిషం ఆగుదాం ప్రభుజీ. సో ఇక్కడ ఏం చెప్తున్నారంటే హరే కృష్ణ ప్రభుజీ. ఇక్కడ అంటే భగవద్గీతలు ఇప్పుడు చెప్తున్నారు కదా, ఒకళ్ళ డ్యూటీస్ ఒకళ్ళు చెయ్యొద్దు, మీ స్వభావాన్ని బట్టి మీరు ఏదైతే అది చెయ్యండి. అంటే ఈ గ్రూప్స్గా బ్రాహ్మణులు క్షత్రియులు కూడా మన యొక్క స్వభావాన్ని బట్టి విభజించారని చెప్తున్నారు. సో దాని అర్థం ఏమిటి అంటే, బ్రాహ్మణ కుటుంబంలో పుట్టినంత మాత్రాన్ని నువ్వు బ్రాహ్మణుడు అవ్వవు, లేదంటే వైశ్య కుటుంబంలో పుట్టినంత మాత్రాన్ని వైశ్యుడు అవ్వవు. నీ గుణం ఎలాంటిదో నువ్వు ఆ రకమైనటువంటి పనులు చెయ్యి. ఈ కులంలో పుట్టానని మనం ఇదేదో కులాలు వర్గాలని చెప్తున్నాం, కానీ ఇది పుట్టుకతో వచ్చినది కాదు అని క్లియర్గా చెప్తున్నారు. అదే ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. సో క్షత్రులు వైశ్యులు వారి వారి గుణాలను అనుసరించి నిర్దేశింపబడ్డాయి. బ్రాహ్మణులు క్షత్రియులు ఒకళ్ళ ధర్మాన్ని ఒకళ్ళు అనుసరించరాదు, ఒకరి డ్యూటీ ఇంకొకళ్ళు చేయకూడదు అంటున్నారు. అంటే దాని అర్థం ఏమిటి, శూద్ర కర్మల మీద ఎవరికైతే ఇంట్రెస్ట్ ఉందో వాళ్ళు ఒకవేళ బ్రాహ్మణ వంశంలో జన్మించారనుకోండి, అయినా నేను బ్రాహ్మణుడిగా పుట్టాను కాబట్టి నేను బ్రాహ్మణుడిని అని అలా ప్రకటించుకోకూడదు. అలాగే ప్రతి ఒక్కళ్ళు కూడా వాళ్ళ గుణాలు ఎలాంటియో అంటే వాళ్ళ స్వభావాన్ని అనుసరించి వాళ్ళ యాక్షన్స్ చెయ్యాలి అని చెప్తున్నారు. వాళ్ళు ఫలానా ఫ్యామిలీలో పుట్టాం కాబట్టి మేము ఈ పనులు చేయాలని అనుకోకూడదు. నీకు ఆ గుణం ఉన్నట్లయితే, నీకు ఆ స్వభావం ఉన్నట్లయితే అది నీ యొక్క సహజ సిద్ధమైన కర్మ. నీ నేచర్ని బట్టి నువ్వు పని చేయి. అంతేగాని నేను ఈ ఫ్యామిలీలో పుట్టాను కాబట్టి బిజినెస్ ఫ్యామిలీ వైశ్యులు బిజినెస్ ఉంది, అతనికి ఇంట్రెస్ట్ లేదు, అతనికి టీచింగ్లో ఇంట్రెస్ట్ ఉంది, అతనికి ఈ చెప్పాలని ఉంది. బ్రాహ్మణ వంశంలో గనక పండితులు చదువుకోవడం టీచింగ్ ఇలాంటి ఇంట్రెస్ట్ ఉన్నది. అప్పుడు బిజినెస్లో పుట్టాము, మనకు ఈ ఫ్యామిలీ బిజినెస్ ఉంది, ఇదే చెయ్యాలి అని ఎవరైనా చెప్పినా నీకు ఆ ఫీలింగ్ ఉన్నా వద్దు, నీకేది నువ్వు నీ గుణాన్ని అనుసరించి నువ్వు పని చెయ్యి అని చెప్పి ఆ రోజుల్లోనే భగవంతుడు ఇంత కరెక్ట్గా చెప్పారు. ఈ రోజుల్లో కూడా మనం చాలామంది ఈ ఫ్యామిలీలో పుట్టాం కాబట్టి మనం ఈ పనే చెయ్యాలి అని అనుకుంటాం. దట్ ఈస్ నాట్ ద పాయింట్. అసలు అది చాలా తప్పు. నువ్వు నీ ఫ్యామిలీని బట్టి కాదు, నీ గుణాన్ని బట్టి నువ్వు నీ కర్మని ఎంచుకో. నీ యాక్షన్స్ని, నీ ప్లాన్, నీ గుణాలను బట్టి చూడు. నీకే గుణం ఉంటే, నీకు చదువు మీద ఇంట్రెస్ట్ ఉంటే నువ్వు బ్రాహ్మణులాగా నువ్వు చదువులు చెప్పు. నీకు బిజినెస్ మీద ఇంట్రెస్ట్ ఉంటే బిజినెస్ చేసుకో వైశ్యుడిలాగా. సో నీ యొక్క నేచర్ ఎలాంటిదో ఆ రకమైన పని చెయ్యి. నేను బ్రాహ్మణుడిని అనుకుని నీకు బిజినెస్ మీద ఇంట్రెస్ట్ ఉంటే వెళ్ళి ఏదో చదువు చెప్పాలని అదే టీచర్గా అవ్వాలని ట్రై చేసినా సక్సెస్ఫుల్ అవ్వలేకపోవచ్చు. అలాగే బ్రాహ్మణ కుటుంబంలో వైశ్యుల కుటుంబంలో పుట్టి నువ్వు ఇంకేదన్నా పని చేయాలనుకున్నా నీకు అది కుదరకపోవచ్చు. అట్లా నీ ఇంట్రెస్ట్ని బట్టి చెయ్యి. నీ వైశ్యుల కుటుంబంలో పుట్టినంత మాత్రాన నువ్వు బిజినెస్లో రాణించలేకపోవచ్చు, నీకు ఆ సామర్థ్యం నీకు లేకపోవచ్చు. ఇన్స్టెడ్ నీకు చదువు చెప్పడంలో ఇంట్రెస్ట్ ఉండొచ్చు. సో అంటే నువ్వు బ్రాహ్మణ కుటుంబంలో పుట్టలేదు, వైశ్య కుటుంబంలో పుట్టావు, బాగానే ఉంది. కానీ ఆ వైశ్య కుటుంబంలో పుట్టడం వల్ల నువ్వు ఆ పనే చేయక్కర్లేదు. నీకు దేని మీద ఇంట్రెస్ట్ ఉంటే, నీ స్వభావం ఎలాంటిదైతే దానికి తగ్గ పని చూసుకుని అది కరెక్ట్గా చెయ్యి. అంతేగాని వైశ్య కుటుంబంలో పుట్టాము కదా అని చెప్పేసి నువ్వు ఆ బిజినెస్ చూసుకుని ఫెయిల్యూర్ అవటం కంటే, ఈవెన్ నువ్వు సక్సెస్ఫుల్ అయినా కూడా ఫెయిల్ అవ్వకపోవచ్చు, మేబీ చేసిన తర్వాత సక్సెస్ అవ్వచ్చు. అలా నీకు ఇష్టం లేని పని చేసి సక్సెస్ఫుల్గా అవ్వటం కన్నా, నీకు దేని మీద నీ సహజ స్వభావ సిద్ధంగా నీకు ఇంట్రెస్ట్ ఉందో ఆ పనిని నువ్వు పూర్తిగా చేయలేకపోయినా సరే నీ మనసు దాని మీద ఉంటే అదే చెయ్యి అని చెప్తున్నారనమాట. ఇది ఇక్కడ ఇంపార్టెంట్ పాయింట్. సో అలాగే కొన్ని చెప్తున్నారు, క్షత్రియులు ఉన్నారనుకోండి, మరి శత్రు సంహారం చేసేటప్పుడు వాళ్ళ కోపం వస్తుంది. మామూలుగా కోపం అనేది రాకూడదు అని భగవద్గీతలో మనం చదివాం. అదేది కామము, క్రోధము, లోభం, ఈ 3 నరక ద్వారాలని చదివాం. కానీ మరి శత్రు సంహారం చేసేటప్పుడు ఉంటుంది కొంత కోపం అనేది ఆ శత్రువుల మీద రాజుకు. అలాగే రాజనీతి కోసం ఒక్కొక్కసారి అసత్యం కూడా ఆడాలి. అలాంటి పనులు చేస్తాం. కానీ అది అతని స్వధర్మం కాబట్టి, క్షత్రియుడిగా అతను చేయవలసింది కాబట్టి అటువంటిది ఆ టైంలో చేయవచ్చు. కానీ
అటువంటి హింస కుటిలత్వం కూడి ఉన్నా కూడా క్షత్రియుడైన వాడు స్వధర్మాన్ని విడిచి అలాంటివన్నీ చెయ్యాలి కాబట్టి నేను ఈ క్షత్రియుడిగా ఉండను, నేను బ్రాహ్మణుల్లాగా ఉంటాను అని అనుకో అవసరం లేదు. అతని జాబ్లో ఉన్న డ్యూటీ అది, ఆ డ్యూటీ ప్రకారం అతను చేయొచ్చు అని చెప్పి ఇంకొక పాయింట్ చెప్తున్నారు. సో అది ఇక్కడ ముఖ్యమైన గుణకర్మలను బట్టి మనం పనులు చేయాలి. ఆ తర్వాత ఆ పని ఎలాంటిదో ఆ పనికి తగ్గ ఏ రకంగా చేస్తే ఆ పని సక్సెస్ఫుల్గా చేస్తామో అది కొన్ని జాబ్స్ని బట్టి మనం చేయవలసి వస్తే చేయవచ్చు అని చెప్పి చెప్తున్నారు. తర్వాత భగవంతుడి ప్రీత్యర్థమే అందరూ కూడా కర్మను అనుసరించాలి అని చెప్పి చెప్తున్నారు. ఉదాహరణకు అర్జునుడు క్షత్రియుడైన శత్రువర్గంలో పోట్లాడటానికి అతను మరి సంశయిస్తున్నాడు, కానీ ఇది అతని బాధ్యత. ఆ తర్వాత ఏ పనైనా భగవంతుడికి అర్పించి చేస్తున్నాను ఇంకా అనుకుని ఆ విధంగా చేయవచ్చు అని చెప్తున్నారు. హరే కృష్ణ. ప్రభుజీ కంటిన్యూ చేస్తారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ చదవండి. దేవదేవుడైన శ్రీకృష్ణుని ప్రతి ఒక్కరూ కర్మనోనరించవలెను. ఉదాహరణకు క్షత్రియుడైన అర్జునుడు శత్రువర్గముతో పోరుటకు సంశయించుచున్నాడు, కానీ అట్టి రణమును దేవదేవుడిగా శ్రీకృష్ణుడు ప్రత్యర్థమై ఓనరించినచో పతన భయమే ఉండదు. వ్యాపారమునందు కూడా లాభమును గడించుటకు వ్యాపారస్తుడు కొన్నిసార్లు అనేక విధములైన అబద్ధములాడవలసి వచ్చును. అతడట్లు చేయనచో ఏమాత్రం వ్యాపారంలో లాభము ప్రాప్త చెందదు. ఖాతాదారునితో వ్యాపారస్తుడు తానేమాత్రం లాభము చేసుకున్నటకు లేదని కొన్నిసార్లు పలికినను వాస్తవమునకు అది సత్యమే కానేరాదు. లాభమును గడించకుండా వ్యాపారస్తుడు మునగడను కలిగిగొండం లేని ప్రతి ఒక్కరూ ఎరగవలెను. కనుక వ్యాపారస్తుడు తన లాభమును చేసుకొనుట లేదని పలుకుటను సాధారణ అబద్ధముగా భావించవలను. కానీ తప్పనిసరిగా అబద్ధము చెప్పవలసిన వృత్తి ధర్మమును నిలిచి ఉన్నందున దానిని త్యాజించి బ్రాహ్మణుని ధర్మమును స్వీకరించను వైశ్యుడు భావించరాదు. అది ఉద్దేశించబడలేదు. దైవదేవుడైన శ్రీకృష్ణుడు స్వధర్మయుత కర్మతో సేవించగలిగినచో మనుజుడు క్షత్రియుడైన వైశ్యుడను శూద్రుడైనను సరియే పలు విధములైన యజ్ఞములాచరించి బ్రాహ్మణులు కూడా కొన్ని మార్లు జంతువులని ఓనరింపవలసి వచ్చిచుండును. అదే విధముగా క్షత్రియుడు తన స్వధర్మము రీత్యా శత్రువుని వధించిన ఎటువంటి పాపమును నొందుడు. ప్రతి మానవుడు యజ్ఞార్థమే యజ్ఞార్థమే విష్ణువు ప్రీత్యర్థమే ఒనరింపవలను అంటే చేయడం అని అర్థం, కర్మ చేయడం అని అర్థం. దానిని ఒనరించడం అని చెప్తున్నారు. అది వర్డ్స్ కలిపేశారు. కర్మను ఒనరింపవలను అనే దాన్ని కర్మను ఒనరింపవలను అని తెలియజేయచ్చు. ఈ విషయములనను తృతీయ అధ్యాయమున స్పష్టముగాను మరియు విపులముగాను వివరించబడినవి. స్వీయ తృప్తికై ఓనరింపబడినది ఏదైనాను బాధకరణమే కాగలదు. అనగా ప్రతి ఒక్కరూ తమ ఏదైనాను బంధ కారణమే కాగలదు.
అనగా ప్రతి ఒక్కరూ తమ ప్రత్యేక గుణము ననుసరించే వర్తించవలెన వలనేననియు మరియు దేవుని శ్రీకృష్ణుని దివ్యకార్థము కొరకై పనిచేయుటకు నిశ్చయించుకోవాలనని తెలుపుటకు సారాంశం అయినది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే ధన్యవాదాలు మాతాజీ. ఏదైనా తప్పులు పలుకుంటే క్షమించండి మాతాజీ. ఏం లేదు ప్రభుజీ, చాలా చక్కగా చదివారు మీరు. ఎక్కడ తప్పు చదవకూడదని యూ ట్రైడ్ అండ్ యూ డిడ్ ఇట్ వెరీ గుడ్. థ్యాంక్ యూ మాతాజీ. సో అది ఇక్కడ హోప్ఫుల్లీ మనకి పాయింట్ అర్థం కావాలి అంటే, వేరే వాళ్ళ డ్యూటీలు కంప్లీట్గా చేయటం కంటే మన డ్యూటీ సగం చేసినా అది బెటర్ అన్న మాటను కరెక్ట్గా అర్థం చేసుకోవాలనే ఉద్దేశంతో ఈ భాష్యం మనం చదవటం జరిగిందనమాట. సో అంటే ఎగ్జాంపుల్స్ కొన్ని చెప్పారు కదా. మనం వేరే ఇప్పుడు బ్రాహ్మణులుగా పుట్టాము అంటే పుట్టుకతో మనకు ఆ బ్రాహ్మణత్వం రాదు. మనకు ఆ నేచర్ ఉంటేనే ఆ పని చేయాలి. బ్రాహ్మణులుగా పుట్టి బిజినెస్ మీద ఇంట్రెస్ట్ ఉందనుకోండి, అప్పుడు బిజినెస్సే చేయండి అని చెప్తున్నారు. అలాగే ప్రతి పనిలో కూడా కొన్ని పనులు ఉంటాయి, అది చేయాల్సి, అది తప్పేమో అనుకుని వేరే ప్రొఫెషన్కి మారక్కర్లేదు అంటున్నారు. ఫర్ ఎగ్జాంపుల్, క్షత్రియుడిగా ఉన్నప్పుడు రాజులు, ఎనిమీస్, సోల్జర్స్ ఉన్నారు, వాళ్ళు చంపాల్సి రావచ్చు. అమ్మో సోల్జర్గా ఉంటే ఇలా చంపితే పాపం వస్తుందేమో, కాబట్టి ఈ సోల్జర్ పని మానేసి ఇంకేదైనా చూసుకుందాం అని అనుకో అవసరం లేదు. అది నీ జాబ్లో నువ్వు చేయవలసింది, దట్స్ ఓకే అని చెప్తున్నారు. అలాగే మరి ఇంకా కొన్ని ఎగ్జాంపుల్స్ కూడా మనకి చెప్పారు. బిజినెస్ చేసే వాళ్ళు ఉన్నారు, ఆ బిజినెస్ చేసే వాళ్ళు చిన్న చిన్న కొన్ని అబద్ధాలు చెప్పవచ్చు, కానీ ఆ అబద్ధాలు చెప్తే ఏమైనా పాపమేమో, మనం అందుకని ఈ వృత్తిలో ఉండే కంటే వేరే దానికి వెళ్ళిపోవచ్చు అని అనుకోవచ్చు. అంటే మరీ విపరీతమైన అబద్ధాలు చెప్తే అది కరెక్టే అనేది, అన్యాయంగా ఎక్కువ ఎవరైనా ఇప్పుడు చిన్న ఎగ్జాంపుల్ ఇక్కడ ఏమి ఇచ్చారు, మీరు ఇంత ధర చెప్తున్నారంటే యూజువల్గా మనకి ఏం చెప్తారు, అవతల వాళ్ళు షాప్ వాళ్ళైనా ఎవరైనా బిజినెస్ వాళ్ళు, మాకేమీ మిగలడం లేదు అనే మాట చెప్తారు. సో బట్ దట్ ఈస్ ఆల్సో నాట్ ట్రూ. ఎందుకు మనందరికీ తెలుసు, మిగలకపోతే వీళ్ళు షాప్ ఎందుకు పెట్టుకుంటారని మనందరం అనుకుంటూ ఉంటాం. కాబట్టి అది అలాంటి చిన్న చిన్న మాటలు ఓకే, విపరీతమైన మోసాలు చేయకూడదు. కానీ ఈ అబద్ధం కూడా చెప్తున్నామే అనేటటువంటి బాధతో ఇది లాభం లేదు అని అలా మార్చుకోక్కర్లేదు. కొన్ని వ్యాపారాన్ని మనం చేసే పనిని బట్టి, కొన్ని మన యొక్క బిజినెస్ని బట్టి, లేదంటే మన యొక్క పనిని బట్టి కొన్నిసార్లు అలా కొన్ని వృత్తులలో చేయవచ్చు అని చెప్తున్నారు. ఏదైనా తర్వాత ముఖ్యమైన విషయం ఏమిటి అంటే, ఇప్పుడు అర్జునుడు చంపలేను అని అంటున్నాడు, కానీ అది తన డ్యూటీ, క్షత్రియుడిగా చంపాలి. సో భగవంతుడిని తలుచుకుంటూ మా మనుస్మర యుధ్యచ అని భగవంతుడు చెప్పారు. నన్ను స్మరిస్తూ నువ్వు యుద్ధం చెయ్యి అంటే, ఇది నా డ్యూటీ, భగవంతుడి కోసం నా డ్యూటీని నేను పర్ఫెక్ట్గా చేయాలి అనుకుని చెయ్యి, ఇక ఏది జరిగితే అది జరుగుతుంది అని చెప్తున్నారు. అది ఇక్కడ మెయిన్గా మనం తెలుసుకోవాల్సిన మీనింగ్. సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేణ ధూమేన అగ్నిరివావృత. అంటే మరి పుట్టుకతో సహజం కర్మ కౌంతేయ అంటే సహజంగా మన కర్మ ఏమిటి అనేది కౌంతేయ సదోషమపి న త్యజేత్, దోషంతో కూడినటువంటిది అయినను, అంటే ప్రతి ప్రయత్నంలో కూడా ఏదో ఒక దోషం అనేది ఉండొచ్చు, కానీ దోషం ఉన్నా కూడా మన సహజ కర్మను ఎవరూ త్యజించకూడదు. అంటే ఇప్పుడు చెప్పిన ఎగ్జాంపుల్సే మళ్ళీ చెప్పుకోవచ్చు. ఏది యుద్ధం చేసినప్పుడు అవతల వాళ్ళని చంపుతాం, నార్మల్గా చంపడం అనేది తప్పు, కానీ సోల్జర్గా చంపడంలో తప్పులేదు. కాబట్టి నీ సహజ కర్మ, నీ ఒరిజినల్ డ్యూటీలో ఏదైనా ఇలాంటివి ఉన్నా పర్వాలేదు, అది నువ్వు వదిలేయక్కర్లేదు, ఎందుకంటే అది నీ జాబ్, అది నీ డ్యూటీ కాబట్టి. అలాగే అర్జున, నీ డ్యూటీ ఇప్పుడు రాజుగా ఇక్కడ వచ్చావు, నీ రాజ్యాన్ని రక్షించుకోవటం నీ డ్యూటీ, కాబట్టి నువ్వు అది ఎలా సక్సెస్ఫుల్గా నీ డ్యూటీ చేయగలవంటే మరి అవతల వాళ్ళని చంపితేనే నీ రాజ్యాన్ని నువ్వు పొందగలవు అని చెప్తున్నాడు. కాబట్టి అగ్ని పొగతో కప్పేసినట్లు ప్రతి ప్రయత్నం కూడా ఏదో ఒక దోషంతో కప్పి ఉంటుంది. కాబట్టి కౌంతేయ, దోషపూర్ణమైనా కూడా నీ సహజ కర్మ అంటే నీ డ్యూటీ, కరెక్ట్ అయిన నీ డ్యూటీ ఏదో అది నువ్వు త్యజించకూడదు అని చెప్తున్నారు. ఇక్కడ డ్యూటీ అంటే అది సరి అయినటువంటి 4 గుణాలు బట్టి ఉండాలి. అంతేగాని డ్యూటీ అంటే నేను దొంగను కాబట్టి నా డ్యూటీ దొంగలించడం, అవతల వాళ్ళని చంపటం అని అలా అనుకుంటే కాదు, అది అధర్మ మార్గము. ఈ 4 గుణాలు కూడా ధర్మ మార్గంలో విభజించారు పనులను.
అసక్త బుద్ధి సర్వత్ర జితాత్మా విగత స్పృహ నైష్కర్మ్య సిద్ధిం పరమాం సన్యాసేనాధిగచ్చతి. ఆత్మనిగ్రహం కలవాడు, అనాసక్తుడు, భౌతిక సుఖాలను త్యజించేవాడు అయిన మనిషి అంటే ఆత్మనిగ్రహం అంటే సెల్ఫ్ కంట్రోల్. అనాసక్తుడు అంటే ఏంటి? దేని మీద ఇంట్రెస్ట్ లేకుండా అలా కూర్చోవడం అని కాదు అక్కడ అర్థం. ఎవరైతే పనులు చేస్తూ కూడా వచ్చిన రిజల్ట్ మీద టూ మచ్ అటాచ్మెంట్ పెట్టుకోకుండా ఏదైనా భగవంతుడి ప్రసాదం అనే మెంటాలిటీతో ఉండగలగటం అనాసక్తిత. అంతేగాని అనాసక్తి అంటే డిస్ఇంట్రెస్టెడ్గా ఉండటం, ఏ పని మీద శ్రద్ధ లేకుండా ఉండటం అని కాదు. కాబట్టి ఎవరైతే సెల్ఫ్ కంట్రోల్తో మనం చేసే పనులు రిజల్ట్ ఎలా ఉన్నా సరే భగవత్ ప్రసాదం అనే సెల్ఫ్ కంట్రోల్తో ఉండగలరో, ఈ భౌతిక సుఖాల మీదే టూ మచ్ మోజు త్యజించేవాడంటే టూ మచ్ మోజు లేకుండా ఉండేవాడు సన్యాసం ద్వారా కర్మఫల విముక్తి అనేటటువంటి అత్యున్నత పూర్ణత్వ స్థాయిని పొందగలడు అని చెప్తున్నారు. సో ఈ పూర్ణ స్థాయి పొందాలంటే ముఖ్యమైన పాయింట్స్ ఏమిటి? ఒకటి సెల్ఫ్ కంట్రోల్ ఉండాలి. సెల్ఫ్ కంట్రోల్ అంటే ఏమిటి? ఇంద్రియ సెన్స్ కంట్రోల్ ఉండాలి, మైండ్ కంట్రోల్ ఉండాలి. అప్పుడు అది సెల్ఫ్ కంట్రోల్. మైండ్ ఎన్నో ఆలోచనలు పైకి పోని మాట్లాడకుండా కూర్చున్నా, ఎవరిని ఏమి అనకపోయినా మనసులో ఒకటే తిట్టుకుంటూ ఉన్నాం అనుకోండి అవతల వాళ్ళని, అప్పుడు అది సెల్ఫ్ కంట్రోల్ అవ్వదు. కాబట్టి మైండ్ను కూడా కంట్రోల్ చేయాలి. ఆ సెన్స్ నోరును కట్టేసాం అవతల వాళ్ళ మీద కోపం వచ్చినా తిట్టకుండా, కానీ మైండ్లో తిట్టుకుంటున్నాం, అప్పుడు అది సెల్ఫ్ కంట్రోల్ కింద రాదు. కాబట్టి సెన్సెస్ కంట్రోల్ చేసుకోవాలి, మైండ్ను కూడా కంట్రోల్ చేసుకుని వదిలేయాలి, అప్పుడే సెల్ఫ్ కంట్రోల్. అనాసక్తుడు అంటే ఏది ఎలా జరిగినా భగవంతుడి ప్రసాదం అనేటటువంటి మెంటాలిటీతో ఉండగలగటం. టూ మచ్గా ఈ మెటీరియల్ థింగ్స్ మీద, భౌతిక సుఖాల మీద ఇంట్రెస్ట్ను వదులుకోవటం, కోరికలు, అన్నెసెసరీ కోరికలు వదులుకోగలగటం. అలాంటి మనుషులు సన్యాసం ద్వారా కర్మఫల విముక్తి అనేటటువంటి ఒక పూర్ణ స్థాయి, అది అన్నమాట. మనిషిగా పుట్టినప్పుడు ఆ పూర్ణత్వం కోసం ట్రై చేయాలి. మనం అన్ఫార్చునేట్లీ మరి భౌతిక సుఖాల పట్ల, వీటి వెంటపడి వీటిలో చిక్కుకుపోయి ఉంటున్నాం. కానీ ఈ మెంటాలిటీతో మన డ్యూటీలు మనం చేయొచ్చు, చేసి కూడా పూర్ణత్వాన్ని తెచ్చుకోవచ్చు. పనులు చేస్తూనే మనం ఈ సన్యాస మెంటాలిటీతో ఉండొచ్చు. హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్ అని ఒక ఇది కూడా ఉన్నది. సిద్ధిం ప్రాప్తో యథా బ్రహ్మ తథాప్నోతి నిబోధ మే సమాసేనైవ కౌంతేయ నిష్ఠా జ్ఞానస్య యా పరా. సో కుంతిపుత్ర, ఇలాంటి పూర్ణత్వాన్ని పొందినవాడు అంటే మనం ఇప్పుడు చెప్పుకున్నామే, అలా ఎవరైతే ఉండగలరో సెల్ఫ్ కంట్రోల్తో ఈ భౌతిక కోరికలను అరికట్టుకుని కంట్రోల్ చేసుకోగలిగిన వాళ్ళు ఇప్పుడు సంగ్రహంగా నేను చెప్పబోయే రకంగా కనుక ప్రవర్తిస్తే అత్యున్నత జ్ఞానస్థితి, పరిపూర్ణ స్థితిని వాళ్ళు పొందగలరు. ఏ రకంగా వాళ్ళు ఇలా ఉంటూ పొందగలరో చెప్తాను విను అని చెప్తున్నారనమాట. అంటే వాళ్ళ యొక్క డ్యూటీస్ వాళ్ళు చేసుకుంటూ భగవంతుడి కోసం చేస్తున్నాం అనే విధంగా ఉన్నట్లయితే ఎలాంటి పరిపూర్ణ స్థితి వాళ్ళు పొందుతారో ఇప్పుడు నేను చెప్తాను విను అని చెప్తున్నారు. మరి వాళ్ళు పరిపూర్ణత అనే మాట వింటూ ఉన్నాం. ఏమిటా పరిపూర్ణ స్థితి అనేది చెప్తాను. వాళ్ళు ఎలా అలా ఉండగలరు, ఆ పరిపూర్ణ స్థితికి వాళ్ళు ఎలా రాగలరు అనేది చెప్తాను విను అంటున్నారు. ఏమిటో చూద్దాం. బుద్ధ్యా విశుద్ధయా యుక్తో ధృత్యాత్మానం నియమ్య చ శబ్దాదీన్ విషయాంస్ త్యక్త్వా రాగద్వేషౌప్యుదస్య చ వివిక్త సేవీ లఘ్వాషీ యత వాక్కాయ మానసః ధ్యానయోగపరో నిత్యం వైరాగ్యం సముపాశ్రితః అహంకారం బలం దర్పం కామం క్రోధం పరిగ్రహం విముచ్య నిర్మమః శాంతో బ్రహ్మభూయాయ కల్పతే. సో బుద్ధితో పవిత్రుడైనందున ఇక్కడ మనం ఎన్ని శ్లోకాలు, దాదాపు 3 శ్లోకాస్ చూసామన్నమాట. ఈ మూడిట్లో ఏం చెప్తున్నారు అంటే, బుద్ధితో పవిత్రుడైనందువల్ల అతను రాగద్వేషాల నుంచి విడిపడ్డాడు. బుద్ధి అంటే బుద్ధి సహాయంతో అతను పవిత్రుడయ్యాడు. అంటే సెన్సెస్ని, మైండ్ని కంట్రోల్ చేసుకోగలిగి అతను అటాచ్మెంట్, అనాసక్తుడు అంటే ఏం చెప్పుకున్నాం, అటాచ్మెంట్స్ లేనివాడు. అటాచ్మెంట్ అంటే ఏమిటి? దేని పట్లైన అటాచ్మెంట్ అంటే మనం దేని మీదైనా బాగా ఇష్టం ఉంటుంది.
లేదంటే దేని మీద బాగా అయిష్టం ఉంటుంది. ఒక పని చేసినప్పుడు లాభం వస్తే లాభం మీద మహాప్రీతిగా ఉంటుంది, నష్టం వస్తే నష్టం మీద మహాకోపం ద్వేషం ఉంటుంది. కాబట్టి అటాచ్మెంట్ అన్నమాట అది. అంటే అటాచ్మెంట్లో 2 రకాలు, ఒకటి రాగము అనురాగం అంటే ప్రేమ ఇష్టము, రెండవది అయిష్టము ద్వేషము, ఇవన్నీ రెండవది ఇష్టం లేకుండా ఉండటం. సో రాగద్వేషాలు అని దానిని అటాచ్మెంట్ని డిఫైన్ చేయొచ్చు అన్నమాట. కాబట్టి ఎవరైతే ఈ రాగద్వేషాలు వదులుకుని ఏ రకమైన రిజల్ట్ అయినా సరే మనము భగవత్ ప్రసాదం అనుకోగలిగిన వాళ్ళు ఇంద్రియార్థాలను త్యజించి, అంటే ఈ కామన్ సెన్సెస్ వల్ల మనకు కలిగేటటువంటి ఈ కోరికలు, ఈ ఈ టెంప్టేషన్స్ అన్నమాట, ఈ భౌతిక ప్రపంచ టెంప్టేషన్స్ని ఎవరైతే మనం వదులుకోగలుగుతున్నామో, వాటిని ఎవరైతే వదులుకోగలుగుతారో తద్వారా కోరికలు తగ్గించుకోగలుగుతారు. మరి సెన్సెస్ తగ్గించుకున్నప్పుడు సెన్సెస్ తగ్గించుకోవడం కాదు, సెన్సెస్ యొక్క ఎఫెక్ట్ని మనం కంట్రోల్ చేసుకోగలిగినప్పుడు కోరికలు అనేవి తగ్గుతాయి. అంతే కదా, ఏది చూపిస్తే అది బాగుంది అని మన సెన్సెస్ చెప్పగానే కొనేయాలి అని మనకి ఫీలింగ్ వస్తే ఇంకా మనం ఏం కంట్రోల్ చేసుకోగలం. కాబట్టి కాదు, ఇది బాగున్నా ఏదైనా నాకు ఒకటే అనేటటువంటి కోరికను కంట్రోల్ చేసుకోగలిగితే అది ఇంద్రియార్థాలను త్యజించటం అంటే అది. సో సెన్సెస్ చూపించే ప్రలోభాలకు గురి కాకుండా కంట్రోల్ చేసుకుని మనం దాని ద్వారా వచ్చే కోరికలను తెచ్చుకోకుండా ఉండగలగటం. సో దృఢ నిశ్చయంతో అలా ఉండాలంటే ఏం కావాలి, మరి దృఢ నిశ్చయం ఉండాలి. ఆ నిశ్చయం ఉంటేనే మనం సెన్స్ని కంట్రోల్ చేసుకోగలం. ఏమో లేవు ఒక్కసారికి కొనేద్దాం, నెక్స్ట్ టైం దృఢంగా ఉందాం అనుకున్నాం అనుకోండి, ఎప్పటికీ సాధ్యపడదు. సో కొను ఇది బాగుంది అనుకున్నప్పుడు కాదు, నాకు అవసరం లేదు, నాకు ఉన్నవి చాలు అనేటటువంటి దృఢ నిశ్చయం మనం డెవలప్ చేసుకుంటే, మరి ప్రాక్టికల్గా ఇవే మనం, ఇది చిన్న విషయం, స్పిరిచువాలిటీ అంటే చిన్న విషయాల నుంచే మనం సాధన చేయాలి. మనోనిగ్రహం అంటే సెల్ఫ్ కంట్రోల్ ఉండాలి. అలాంటివన్నీ ఉండటం వలన వీళ్ళు ఏకాంత స్థానంలో వసించువాడు అంటే ఒంటరిగా ఉండటం. ఒక్కొక్కసారి సన్యాసులు సరే ఒంటరిగా వెళ్ళి అడవుల్లో ఎక్కడైనా ఉండొచ్చు, కొన్ని చోట్ల మనుషులు డిస్టర్బెన్స్ లేని చోట. బట్ అందరిలో ఉంటూ కూడా ఏకాంత స్థానం అంటే మన పనులు మనం చూస్తూ ఈ ఇన్ఫ్లుయెన్స్లకి మనం ఎఫెక్ట్ అవ్వకుండా ఉండగలగటం. ఆహారం తినేప్పుడు అతిగా తినకుండా ఎంతవరకు ఉండాలో అంతవరకు. మనోవాక్కాయాలు అంటే మనస్సును వాక్కును మరి కాయం శరీరాన్ని కంట్రోల్ చేసుకోవటం. మనస్సు కంట్రోల్ చేసుకోవాలి, బ్యాడ్ థాట్స్ లేకుండా. వాక్కు నోరు కంట్రోల్ చేసుకోవాలి, తినడం విషయంలో అయినా అవతల వాళ్ళని ఏదైనా అనడం, చెడు మాటలు మాట్లాడుకుని ఉండటం కంట్రోల్ చేసుకోవాలి. కాయం మన శరీరాన్ని కూడా కంట్రోల్ చేసుకోవాలి, సరి అయినటువంటి పద్ధతిలో శరీరాన్ని ఉపయోగించటం. అలా ఎవరైతే వీటన్నిటిని కూడా కంట్రోల్ చేసుకోగలుగుతాడో సమాధి స్థితిలో ఉంటాడో. సమాధి అంటే ఇక మనం చూసాము ఎందులో అష్టాంగ యోగంలో చూసాం, ఫైనల్ యూనియన్ విత్ గాడ్, ఫైనల్ స్టేజ్ అది. యోగా అంటే మన మైండ్ భగవంతుడి మైండ్తో సమైక్యత పొందటమే యోగా, ఆయన యొక్క భావాన్ని పొందటమే యోగా, అది సమాధి అని చూసాం. సో మనం ఆ స్టేజ్కి వెళ్ళగలిగితే ఆ స్టేజీ, అలా వెళ్ళలేకపోయినా కూడా ఆ ప్రయత్నంలో ఉన్నవాళ్ళు, అసంగుడును అంటే అటాచ్మెంట్ లేనివాడు, తర్వాత బ్యాడ్ కంపెనీ లేనివాడు, మిథ్యాహంకారము అంటే అహంకారం లేనివాడు, మిథ్యాబలము, మిథ్యాగర్వం, కామం, క్రోధం, మరి ఇవన్నీ కూడా వదులుకున్నవాడు, మమత్వ దూరుడు అంటే రాగద్వేషాలు వదులుకున్నవాడు, శాంతిమయుడు అయినటువంటి మనిషి నిశ్చయంగా ఆత్మానుభవ స్థాయికి ఉద్ధరింపబలగలడు అని చెప్తున్నారనమాట. ఏ రకంగా ఉన్న వాళ్ళు ఈ ఆత్మానుభవ స్థాయికి వస్తారు, ఎలా ఉన్నప్పుడు మనకి ఆత్మానుభవం వస్తుంది అన్నది చెప్తున్నారనమాట. సో ఈ బుద్ధి సహాయంతో రాగద్వేషాల నుంచి బయటపడి ఇంద్రియాలు చూపించే వాటన్నిటినీ త్యజించి మన దృఢ నిశ్చయంతో సెల్ఫ్ కంట్రోల్ చేసుకుని మనోనిగ్రహం కలిగి ఉన్నందువలన వాళ్ళు ఎక్కడ ఉన్నా సరే, వాళ్ళు ఒంటరిగా ఉంటూ భగవంతుడి మీద ఎంత కాన్సన్ట్రేషన్ మనస్సులో, అంటే ఎప్పుడు భగవంతుడిని జపం చేస్తూ ఉండమని కూడా కాదు, ఉండగలమో ఆ రకంగా ఏ పని చేసినా ప్రతిష్ఠించుకుని ఉండగలమో మనసులో. తర్వాత ఆహారాన్ని, మనస్సును, వాక్కును, కాయాన్ని అన్నిటినీ కంట్రోల్ చేసుకోగలము, సమాధి స్థితిలో ఉండగలము, మరి ఈ రాగద్వేషాలను వదులుకోగలము, కామము, క్రోధము, విషయ వస్తు స్వీకారం, మెటీరియల్ థింగ్స్ అన్నిటినీ కూడా కంట్రోల్ చేసుకోగలము, ఆ కోరికలను. వాళ్ళు ఆత్మానుభవ స్టేజ్కి రాగలరు అని చెప్తున్నారు.
బ్రహ్మభూత ప్రసన్నాత్మా న శోచతి న కాంక్షతి సమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరాం. సో ఈ విధంగా దివ్యస్థితిలో ఎవరైతే ప్రతిష్ఠుడవుతాడో వాడు శీఘ్రమే పరబ్రహ్మానుభవాన్ని పొంది మరి ఆనందపూర్ణుడవుతాడు. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి న కాంక్షతి, వాడు ఈ బ్రహ్మస్వరూపుడు అయినందువలన, బ్రహ్మభూతుడు అంటే బ్రహ్మస్వరూపుడు అయినందువలన ప్రసన్నాత్ముడు అంటే ఎప్పుడు కూడా ప్రసన్నంగానే ఉంటాడు, ఆత్మానందంతో ఉంటాడు. నశోచతి న కాంక్షతి, వాడికి దుఃఖం ఉండదు, కోరిక అనేది ఉండదు. సమసర్వేషు భూతేషు, అన్ని భూతాలు అంటే ఇక్కడ భూతాలని కాదు జీవరాశులని చెప్పుకున్నాం. అన్ని జీవరాశులను సమంగా చూస్తాడు. సర్వేషు సమసర్వేషు భూతేషు, అన్ని సర్వ జీవరాశులను సమత్వంతో చూస్తాడు. మద్భక్తిం లభతే పరాం, అలాంటి వాడు నా భక్తిని తప్పనిసరిగా పొందుతాడు అని చెప్పి చెప్తున్నారు. సో ఇలా ఉండగలిగి భగవద్భక్తిని అతను పొందగలడు. ఆ భగవద్భక్తిని ఈ రకంగా పొందగలిగిన వాడికి మరి మోక్షమే వస్తుంది. భగవంతుడి మీద భక్తి వస్తే ఏమొస్తుందిలే అని మనం అనుకోవచ్చు. అలాంటి నిజభక్తి వచ్చినప్పుడు అంటే బ్రహ్మభూతం అయినప్పుడు, బ్రహ్మస్వరూపుడై ఎప్పుడు కూడా ప్రసన్నంగా, ఎప్పుడూ తృప్తిగా, ఎప్పుడూ సంతోషంగా, ఏది నశోచతి, ఎప్పుడూ దుఃఖం, దేనికి దుఃఖించని వాడు, నకాంక్షతి, ఏది కోరుకోని వాడు, సమసర్వేషు భూతేషు, అందరినీ సమంగా చూడగలిగిన వాడు, వాళ్లకు ఆ స్థితి లభిస్తుంది. మద్భక్తిం అంటే అతడు అటువంటి స్థితిలోనే వాళ్ళు నా శుద్ధ భక్తిని పొందుతారు. అది శుద్ధ భక్తుడి స్టేజ్ అన్నమాట. అది ప్యూర్ డివోటీ, ప్యూర్ డివోషన్ స్టేజ్. అంటే అలాంటి ప్యూర్ డివోటీ స్టేజ్, శుద్ధ భక్తి స్టేజ్ ఏమని చెప్పుకున్నాము అంతకుముందు? ఎవరికైనా తెలిస్తే ఒకసారి హ్యాండ్ రైజ్ చేయండి, లేకపోతే మీరు అన్మ్యూట్ చేసుకుని చెప్పొచ్చు. శుద్ధ భక్తి స్టేజ్ ఏది? ఇది మీరు భగవద్గీత క్లాస్లో కూడా చదివే ఉంటారు. ఎవరికైనా ఆన్సర్ తెలుసా? శుద్ధ భక్తి స్టేజ్ అంటున్నాము, ఏమిటి ఆ శుద్ధ భక్తి స్టేజో ఇప్పుడు చెప్పారు. ఎలా ఉంటుంది? అందరి పట్ల కూడా మరి సర్వేషు భూతేషు, అన్ని జీవరాశులను సమంగా చూస్తూ, దేనికి శోకించకుండా, దేనిని కోరుకోకుండా, ఆ బ్రహ్మస్వరూపులై ప్రసన్నాత్మ, ఎప్పుడూ కూడా ఆనందంతో నిండి ఉన్నవాళ్ళు అని చెప్పుకున్నాం. అది శుద్ధ భక్తి స్టేజీ. ఆ శుద్ధ భక్తి అనేది ఎప్పుడు వస్తుంది? హరే కృష్ణ. స్వాతి గారు, మాతాజీ మీరు చెప్పండి. స్వాతి కృష్ణ. మాతాజీ, శుద్ధ భక్తి అనేది అన్నిటికీ అతీతంగా ఉండగలగడమే శుద్ధ భక్తి అని అనుకుంటున్నాను మాతాజీ. వెరీ గుడ్ మాతాజీ, మీరు ఆల్మోస్ట్ క్లోజ్. అంటే అన్నిటికీ అతీతంగా ఉండటం అనేది కరెక్ట్. ఇంకా కొంచెం క్లారిటీతో చెప్పాలి అంటే మన సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు అది శుద్ధ భక్తి. వెరీ గుడ్ మాతాజీ, వెరీ గుడ్, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో అని చెప్తూ ఆ శుద్ధ భక్తి స్టేజ్లో ఉన్నవాళ్ళు ఇలా అందరినీ కూడా సమభావంతో ఈ రకంగా బ్రహ్మభూతం సర్వ స్టేజెస్లోనూ ప్రసన్నంగా ఉండగలగటం, దేని విషయంలో శోకించరు, దేని నశోచతి నా కాంక్షతి, ఏది వాళ్ళకి దుఃఖం కాదు, ఏది వాళ్లకు కావాలి అని అనిపించదు. ఇక ఎప్పుడు ఆ ప్రసన్నమైన స్థితిలో, ఆనంద స్థితిలో ఉంటారు. సచ్చిత్తానంద తత్వంలో ఉన్న ఆనందం, నిత్యానందం, బ్రహ్మానందం అని మనం చెప్పుకోవచ్చు. భక్త్యా మామభిజానాతి యావాన్ యశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తదనంతరం. సో కేవలం భక్తి సేవతోనే మనుష్యుడు నన్ను నిజమైన దేవదేవుణ్ణని అర్థం చేసుకోగలడు. అంటే ఆ భక్తి భావం లేనిదే భగవంతుణ్ణి మనం అర్థం చేసుకోలేము. ఇప్పుడు మనం ఎన్నోసార్లు చెప్పుకుంటున్నాం ఏమని, ఈ సృష్టి అంతా భగవంతుడే సృష్టించాడు, సమస్తం ఆయనలో ఉన్నది, అందరిలో ఆయన ఉన్నాడు, మొత్తం అంతా ఆయన వ్యాపించి ఉన్నాడు అని. కానీ అది ఆ కంప్లీట్గా ఆ శ్రద్ధ, ఆ భక్తి, ఆ విశ్వాసం లేనప్పుడు అది రియల్గా మనం అనుభూతి చెందలేం. కాబట్టి ఆ భావాన్ని జీర్ణించుకున్నప్పుడు ఆ భక్తి అనేది అది మనం నిజంగా యథారూపంగా భగవంతుణ్ణి అర్థం చేసుకోవచ్చు, ఆ భక్తి భావం ఉన్నప్పుడు అని చెప్తున్నారు. అలాంటి భక్తితో నన్ను ఎవరైతే కరెక్ట్గా, కంప్లీట్గా, సంపూర్ణంగా తెలుసుకుంటారో వాళ్ళు నా ధామాన్ని చేరగలరు. అది ఇక్కడ ఇది రోజు మనం
అనుకుంటున్నా వింటుంటే అలా ఆ రకంగా మనం ఆ భావాన్ని జీర్ణించుకోవచ్చు అనమాట. మనం చెప్పుకుంటున్నాం ఎన్నోసార్లు అన్ని చోట్ల భగవంతుడు ఉన్నాడు, అంతటా ఆయన ఉన్నాడు, అన్ని ఆయనలో ఉన్నాయని. కానీ ఆ నిజమైన భక్తితత్వం, ఆ నమ్మకం, ఆ ట్రస్ట్, ఆ గౌరవం, అది ఈ మనలో ఆ భావం, ఆ ప్రేమ భగవంతుడి పట్ల జీర్ణించుకున్నట్లయితే మనకు ఆ భగవత్ తత్వం అర్థమవుతుంది. నా ధామాన్ని చేరగలడంటే భగవంతుడి యొక్క భావం, ఆ సచ్చితానంద తత్వం ఏమిటో మనకు బోధపడుతుంది, మనకు అర్థమవుతుంది, మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం ఆ ఆనందాన్ని. కాబట్టి అది ఎప్పుడు వస్తుంది అంటే ఆ నిజమైన భక్తి భావం ఉన్నప్పుడు యథారూపంగా భగవంతుణ్ణి అర్థం చేసుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో మనం ఇంకా ఇమాజినేషన్తో అలా కాకుండా అది మనం భగవంతుని మీద ఆ ప్రేమతో మనం అర్థం చేసుకోవచ్చు. సో ఆ ప్రేమ పెంచుకోవాలంటే ఆలోచన, యద్భావం తద్భవతి, ఏది ఆలోచిస్తే అదవుతావు. సో భగవంతుడి మీద చింతన ఎక్కువ భాగం మరి జపంతో కానీ పూజతో కానీ మనం భగవంతుడిని ఎక్కువగా కొంత టైం ఆలోచించటం, అందరిలో పరమాత్మను చూడగలగటం. మరి భాగవతంలో కూడా చెప్పారు, ఇదే చెప్తున్నారు కదా, అందరినీ సమబుద్ధితో చూస్తాడు, సర్వభూతేషు, అన్ని జీవరాశుల్ని, మనుషుల్నే కాదు, అలా అందరి పట్ల కూడా ఆ ప్రేమను మనం ఆ భావాన్ని జీర్ణించుకున్న వాళ్ళు భగవంతుణ్ణి దర్శించగలరు. అంటే దర్శించగలంటే ఆ భగవంతుణ్ణి నిజంగా అర్థం చేసుకుని మోక్షాన్ని, ఆయన ధామాన్ని పొందుతారు అని చెప్పి చెప్తున్నారు. కాబట్టి మనం ఈ మెటీరియల్ థింగ్స్ నుంచి బయటపడి సర్వత్రా ఆయన ఉన్నాడు, అందరిలో ఆయన ఉన్నాడు అనేటటువంటి ఆ భావం, ఆ ప్రేమ అని చెప్తున్నారు. సర్వకర్మాణ్యపి సదా కుర్వాణో మద్వ్యపాశ్రయః మత్ప్రసాదాదవాప్నోతి శాశ్వతం పదమవ్యయం. అన్ని రకాల కర్మలు ఎలోనూ మనం చేస్తూ ఉన్నప్పటికీ, ఏ పనులు చేస్తున్నా కూడా నా శుద్ధ భక్తుడు నా రక్షణలో ఉండి శాశ్వతంగాను అవ్యయంగాను అయ్యే నా పదాన్ని పొందుతాడు నా అనుగ్రహంతో. అంటే ఇక్కడ మనం ముఖ్యమైన పాయింట్ ఉంది. ఎల్లప్పుడూ భగవంతుడిని భక్తుడుగా అవ్వండి, పూజించండి, ఎల్లప్పుడూ ఆయన్ని మనసులో ఉంచుకోండి అంటే పనులన్నీ మానేసి అది చేయమని కాదు అని ఇక్కడ చాలా క్లియర్గా మనకు చెప్తున్నారు. అన్ని కర్మల్లోనూ వాళ్ళు నియుక్తులై ఉన్న అన్ని పనులు వాళ్ళు చేస్తున్నప్పటికీ నా భక్తుడు నా రక్షణలో ఉంటూ శాశ్వతమైన, అవ్యయం అంటే నాశనం లేనిది, వ్యయం కానిది, ఖర్చు కానిది. వ్యయం అంటే ఖర్చు మామూలు భాషలో, ఖర్చు కానిది అంటే ఏమిటి, నాశనం కానిది, పర్మనెంట్గా ఉండేది అని అర్థం. అది ఏమిటి, భగవంతుడి యొక్క ధామం అంటే భగవంతుని యొక్క ఆయన పరంధామం అని చెప్పుకోవచ్చు. సో ఏ పని చేస్తున్నా నా భక్తుడు నా రక్షణలో ఉంటూ నన్ను పొందుతాడు అని చెప్తున్నారు. మద్వపాశ్రయ అంటే మరి నా రక్షణలో, నా ఆశ్రయంలో ఉంటూ నన్ను మత్ప్రసాదాత్, నా ప్రసాదంతో, నా అనుగ్రహం వలన అవాప్నోతి అంటే పొందుతాడు అని చెప్తున్నారు. ఏం పొందుతాడు, శాశ్వతం పదం అవ్యయం, శాశ్వతమైన అవ్యయమైనటువంటి స్థానాన్ని పొందుతాడు అని చెప్తున్నారు. సో భగవంతుడి స్థానం ఏమిటి, శాశ్వతం అవ్యయం, ఆ స్థానాన్ని అతను పొందుతాడు అని చెప్తున్నారు. సో నా యొక్క అనుగ్రహంతో మరి నా యొక్క రక్షణలో సర్వకర్మాణ్యపి సదా, ఎప్పుడు అన్ని పనులు చేస్తున్నా కూడా, కుర్వాణో చేస్తున్నప్పటికీ నా రక్షణలో ఉంటూ నా ప్రసాదంతో, నా అనుగ్రహంతో అతనికి లభిస్తుంది ఏది, శాశ్వతమైన అవ్యయమైన స్థానము అని చెప్తున్నారు. చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగముపాశ్రిత్య మచ్చిత్తా సతతం భవ. సో సర్వకర్మల యందు కూడా నా మీద ఎవరైతే ఆధారపడతారో, సదా నా రక్షణలో, నా రక్షణ అన్ని పనులు చేసేటప్పుడు భగవంతుడి మీద ఆధారపడుతూ ఆయన రక్షణలో పనులు చేయండి అని చెప్తున్నారు. అలా భక్తితో సంపూర్ణంగా నా మీదే మీరు మనసున్న వాళ్ళు అవుతారు.
సో పనులు చేయకుండా మనం భగవంతుణ్ణి అట్లా రోజంతా పనులు చేయకుండా కూర్చోమని చెప్పడం లేదు. భగవంతుడు ఇక్కడ మీ పనులు మీరు చెయ్యండి, అన్ని పనులు కూడా నా మీద ఆధారపడి నా మీద వేసి, భగవాన్ నువ్వే నీ కోసం చేస్తున్నాను, నువ్వు హెల్ప్ చెయ్యి, ఇది సక్సెస్ఫుల్గా చేయటానికి అనే నమ్మకాన్ని మనం, అనే అలవాటును, అనే ఫీలింగ్ను మనం నిత్యం సాధన చేసి ప్రాక్టీస్ చేసి కల్టివేట్ చేసుకుని, అలా నా రక్షణలో నీ రక్షణలో నేను ఈ పని చేస్తున్నాను అనేటటువంటి రకంగా పని చేయి. అప్పుడు అలాంటి భక్తితో నువ్వు సంపూర్ణంగా చేస్తే నా మీదే మనసు ఉన్నవాడివి అవుతావు. అలాంటి భక్తిలో సంపూర్ణంగా నాయందే చిత్తం కలవాడు, అలా నా మీద మనస్సును పెట్టి పని చెయ్యి అని చెప్తున్నారు. అందుకే అర్జునుడికి కూడా మామను స్మర యుద్ధ్యచ్చ అని నన్ను స్మరిస్తూ యుద్ధం చేయను. మనందరికీ అదేంటి అర్థం, డీపర్ మీనింగు. మనం కూడా రోజు జీవితంలో పోరాటం సాగిస్తూనే ఉన్నాం, ఈ జీవన పోరాటాన్ని. మన జీవన పోరాటాన్ని కూడా భగవంతుణ్ణి స్మరిస్తూ మనము మన పనులు మన డ్యూటీస్ చేసుకోవాలి. మచ్చిత్తా సర్వదుర్గాణి మత్ప్రసాదాత్ తరిష్యసి అధచేత్వమహంకారాన్న శ్రోష్యసి వినంక్ష్యసి చెప్తున్నారు. మచ్చిత్తా సర్వదుర్గాణి అంటే నా మీద మనస్సును పెట్టి అన్ని ఆటంకాలు, దుర్గం అంటే ఆటంకం, అన్ని ఆటంకాలను మత్ప్రసాదాత్ తరిష్యసి నా అనుగ్రహంతో నువ్వు దాటుతావు. నా మీద మనస్సు కలవాడై, అలా ఇంతకుముందు చెప్పారు కదా, మనస్సును చిత్తాన్ని నా భగవంతుడి మీద పెట్టి పనులు చేసుకో అని చెప్పారు. అలా నువ్వు నా మీద మనస్సు పెట్టినట్లయితే అన్ని ఆటంకాలను నా యొక్క అనుగ్రహంతో నువ్వు దాటగలుగుతావు. మత్ప్రసాదాత్ నా యొక్క అనుగ్రహంతో తరిష్యసి దాటగలుగుతావు. అధచేత్వం అహంకారాన్న ఒకవేళ అహంకారంతో గనక నశ్రోష్యసి నీవు అహంకారాన్న శ్రోష్యసి త్వం అంటే ఒకవేళ నువ్వు గనక అహంకారంతో నశ్రోష్యసి వినకపోతే గనక వినంక్ష్యసి నశిస్తావు అని చెప్తున్నారు. కాబట్టి నా మీదే మనస్సు పెట్టి ఉన్నవాడివి అయితే అన్ని అడ్డంకుల నుంచి నా అనుగ్రహంతో నువ్వు దాటుకుంటావు అన్ని అడ్డంకులను. అలా కాకుండా నువ్వు అహంకారంతో గనక నువ్వు అహంకారంతో గనక వినకుండా ఉన్నట్లయితే నాశనం అవుతావు. కానీ ఒకవేళ నా మాట వినకుండా నువ్వు అలాంటి భావంతో కాకుండా అహంకారంతో గనక ప్రవర్తించావంటే తప్పకుండా వినాశనాన్ని పొందుతావు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అలా ఇక అందుకని ఈ ఒక్క శ్లోకం చూసి కాపేయచ్చు. యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయిస్తే ప్రకృతిస్త్వాం నియోక్షతి. సో ఒకవేళ నా యొక్క ఆదేశాన్ని అనుసరించకుండా నువ్వు యుద్ధం చేసావనుకో, నువ్వు ఇక తప్పు మార్గాన్ని యుద్ధం చేయకుండా మానేసావనుకో, నువ్వు తప్పు మార్గాన్ని పట్టిన వాడు అవుతావు. నీ స్వభావాన్ని అనుసరించి నీవు యుద్ధంలో నియుక్తుడు కావలసి ఉన్నది అని చెప్తున్నారు. సో హరే కృష్ణ. ఇంతటితో ఆపి నెక్స్ట్ క్లాస్లో మిగిలింది కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యయేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. సో క్వశ్చన్స్ ఏమి లేకపోతే ఈ క్లాస్ ఎండ్ చేసి మళ్ళీ నెక్స్ట్ క్లాస్లో చూద్దాము. హరే కృష్ణ అందరికీ. హరే కృష్ణ. ధన్యవాదాలు శ్రీదేవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. క్వశ్చన్ మాతాజీ చెప్పండి. గీతా పారాయణం లేదా గీతా చరణానికి రెండింటికి డిఫరెన్స్ ఏంటి మాతాజీ? గీతా చరణం అంటే మామూలుగా పారాయణం అంటే మీరు గీత చదవటం. సో పారాయణం అంటే ఏదైనా చదవటం. గీతా పారాయణం కన్నా గీతా చరణం గొప్పది అని చెప్పేసి వచ్చింది మాతాజీ. ఐఎమ్ నాట్ షూర్. అంటే పారాయణం అంటే మరి మామూలుగా మనం గీత చదవటం దేన్నైనా సిస్టమేటిక్ పద్ధతిలో చదివితే ఇంకొంచెం పారాయణం రోజు కొంతసేపు చదవటం దానిని పారాయణం అంటారు. ఒక ఆర్డర్లో గీతా చరణం అంటే మరి ఐఎమ్ నాట్ షూర్ వాట్ దట్ మీన్స్. చరణం అంటే మామూలుగా మనం గీత మాటలు అని అర్థం. చరణం అంటే పలుకులు. సో గీత శ్లోకాలు. సో అంటే పారాయణం చేస్తూ అలా చేయకపోయినా శ్లోకాలు
చెప్పుకుంటే మంచిదేనని అనే మీనింగ్ ఏమో మరి నాకు కరెక్ట్గా అది ఏ కాంటెక్స్లో చెప్పారో తెలియదు. బట్ జనరల్గా చరణం అంటే మనం ఒక శ్లోకాన్ని తీసుకుంటే చరణం అని అలా చెప్పచ్చు, సెంటెన్స్ అని. సో మేబీ అలా ఏమైనా చెప్పారు, ఐ డోంట్ నో. అది కాంటెక్స్ట్ మనకు తెలియదు కాబట్టి ఐ డోంట్ నో వాట్ దట్ ఎగ్జాక్ట్లీ మీన్స్. బట్ చరణం అంటే అర్థం అది. ఓకేనా? ఓకే మాతాజీ. హరే కృష్ణ. అయితే ఇంతటితో హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మళ్ళీ నెక్స్ట్ క్లాస్లో మిగిలింది కంటిన్యూ చేద్దాము. హరే కృష్ణ. స్వాతి కృష్ణ గారు హరే మీకేమైనా కృష్ణ క్వశ్చన్ మాతాజీ. ఉందా? ఏం లేదు హరే మాతాజీ, చాలా చాలా క్లియర్ గా అర్థమైంది మాతాజీ, చాలా బాగా చెప్పారు. వెరీ గుడ్ మాతాజీ, ధన్యవాదాలు. సో నెక్స్ట్ క్లాస్లో మళ్ళీ ఈ చాప్టర్ మనం క్లోజ్ చేయొచ్చు. ఓకే, హరే కృష్ణ. హరే కృష్ణ మాత.